해가 나를 따라와요. 해가 나를 따라와요. 아침에 일어나니 해가 방끝. 어? 해가 나를 따라와요. 달려도 따라와요. 버스만큼 빨라요. 내가 제일 좋아하는 그림책을 두 번이나 같이 읽어주었고요. 숨바꼭질 놀이에서는 나를 1등으로 찾아냈어요. 쭉 미끄럼도 타고 햇살 친구들을 모두 불러 소꿉파티를 열었지요. 그런데 갑자기 심술이 잔뜩 난 검구름이 나타났어요. 애는 어디로 숨어버린 걸까요? 아무리 찾아도 보이지 않아요. 더 힘껏 달리면 다시 나를 찾아올까요? 어? 이번엔 내가 찾았네. 우리는 함께 방긋방긋. 이젠 해도 나도 집으로 돌아가요. 집에 오니 우리 엄마 얼굴이 방긋. 다시 나를 찾아올게요. 다시 나를 찾아올게요. 다시 나를 찾아올게요. 다시 나를 찾아올게요. 이제 나를 찾아올게요. 다시 나를 찾아올게요. 다시 나를 찾아올게요. ISDICT